สวัสดีครับพี่น้อง มื้อนี้บ่าวกึ้นสิพามาชมสวนเด้อมื้อนี้ ชมสวนของบ่าวกึ้นเด้อ บ่าวกึ้นสิไปตัดกล้วยเด้อมื้อนี้ ลงไปเบิ่งแล้วเมื่อกี้มีกล้วยครับ ก่อนสิลงไปกล้วย มาเบิ่งสวนบ่าวกึ้นก่อนเด้อพี่น้องเด้อ ก่อนสิลงไปสวนกล้วย มาเบิ่งต้นมะม่วงบ่าวกึ้นเด้อ เป็นลูกครับ มะม่วงน้ำดอกไม้เด้อพี่น้อง นี่ มีต้นมะแขงด้วย มะเขือพวงนะพี่น้องเด้อ บ่าวกึ้นก็ปลูกมะม่วงไว้ได้นี่ อันนี้เป็นมะม่วงอกร่องเด้อพี่น้อง อกร่อง นี่ เป็นหมากแล้วปีนี้ ปลูกมา 3 ปีพี่น้อง นี่ มะม่วงอกร่อง นี่พี่น้อง กำลังเป็นหมาก สวยงามเลย เป็นร่องคักเด้ นี่ ปลูกไป 3 ปีแล้วพี่น้อง ติดหมากปีนี้ มานี่ก็นี่พี่น้อง มานี่ก็แก้วขมิ้น โอ้ย เป็นดกอยู่เลยพี่น้อง แก้วขมิ้นบ่าวกึ้นก็เลย แก้วขมิ้นบ่าวกึ้นก็พอดีกินนี่พี่น้อง พอดีกินส้มนะครับ นี่ แก้วขมิ้นเป็นดกทุกปีนี้ เป็นชุดเดียวพี่น้อง แห้งแล้งนี่ ชุดสองกำลังเป็นนะครับ เป็นสองชุดเด้ นี่ ชุดสองกำลังลูกเล็กๆอยู่นะครับ นี่ มานี่ก็เขียวเสวยก็บ่เป็นแห้งแล้งครับ ปีนี้แห้งแล้ง เขียวเสวยก็บ่ติดพี่น้อง นี่ มาเบิ่งกล้วยบาดนี้ บ่าวกึ้นมาตัดกล้วยเด้มื้อนี้ บ่าวกึ้นพามาสวนกล้วยเด้มื้อนี้พี่น้อง นี่ กล้วยบ่าวกึ้นก็บ่ค่อยอันนั้นปานใดดอกพี่น้อง กล้วยก็บ่ค่อยตึงปานใดดอก นี่ นี่ เครือแรก เครือแรก เครือแรกเลยนี่ ตัดกล้วยกันพี่น้อง เด้อ ตัดกล้วยกันเลยนี่ เบิ่ง มาเบิ่ง มาลุ้นกันครับ บ่าวกึ้นสิได้จักเครือเนาะ นี่ เบิ่งพี่น้อง กำลังสิสุก นี่ มาเบิ่ง เพิ่นปลูกไว้กำลังเป็นปีก็มีครับ พามาเบิ่งสวนกล้วยเด้อมื้อนี้พี่น้อง นี่ ตายนำก็มีครับ หักลงมานี่ นี่ต้นนี้ ต้นนี้ นี่ ต้นที่สอง ต้นที่สอง ต้นนี้ตายแล้วพี่น้อง เบิ่งบ่าวกึ้นตาย ต้นที่ตัดออก ต้นนี้ตายนี่ กำลังเป็นน้อยๆครับ บ่ค่อยแข็งสมบูรณ์ดอกครับ บ่ค่อยสมบูรณ์ดอก เพราะว่าเพิ่นแห้งแล้งเหลือเกินนะครับ บ่าวกึ้นก็ปลูกไว้หลายปีเลยนี่ นี่เบิ่งต้นนี้ไปตัดก่อนพี่น้อง ต้นนี้ ต้นนี้ นี่ บ่ได้ตัดปีออกเลยพี่น้อง เป็นต้น นี่พี่น้อง พุ้นน่ะ นี่ปีนะพี่น้อง พุ้นน่ะ บ่ได้ตัดปีออกก็ยังตึงอยู่เลยพี่น้อง นี่ นี่กล้วยบ่าวกึ้นสองเครือแล้ว สองเครือแล้ว ไปเบิ่งอีก ไปลุ้นอีกพี่น้อง นี่ อีกเครือนี่ เครือนี่ โอ้ บ่ค่อยแจ้งนะพี่น้อง นี่ เครือนี่อีกก่อน ตึง ตึง ตึงอยู่ เดี๋ยวเครือนี่ก่อนพี่น้อง มาตัดกล้วยเลยมื้อนี้ พาเพื่อนๆมาชมสวนกล้วยบ่าวกึ้นนะครับ มาชมสวนกล้วยบ่าวกึ้นเด้อมื้อนี้ นี่ตัดเครือนี่ก่อนเด้อ ตัดเครือนี่ก่อนเด้อครับพี่น้อง โอ้ ได้สามพี่น้อง สามเครือแล้ว โอ้ สมบูรณ์ครับ สมบูรณ์ เครือนี่ก็สมบูรณ์ครับนี่ เห็นบ่เลยพี่น้อง สมบูรณ์เด้ สามเครือแล้ว ไปหาเบิ่งอีกก่อนพี่น้อง แล้วบ่าวกึ้นลงมาเบิ่งนี่เห็นสามสี่เครือพอดีพี่น้อง บ่าวกึ้นลงมาเบิ่งเห็นสามสี่เครือพอดีนี่ นี่ โอ้ย เครือนั่น เครือนั่น โอ้ เครือนั่นสุกคาเครือเลยพี่น้อง เป็นเครือนี้นะพี่น้อง นี่ เครือนี้อีกเครือหนึ่งเนาะ ปีเปิงบ่ได้มาเบิ่งนะ ต้นนั้นบ่สมบูรณ์ครับพี่น้อง ต้นน่ะ เดี๋ยวสิเอาปีเพิ่นอยู่ นี่ กล้วยตานีก็ปลูกได้บ่าวกึ้นนะ ปลูกกล้วยตานีครับ บ่เป็นหมากครับ มันแล้งเนาะ บ่คือริมโขง ริมโขงเป็นหมาก เอาเครือนี้ก่อนพี่น้อง เอาเครือนี้ก่อนเด้อ นี่เครือนี้ก่อนเด้อ ตัดก่อนพี่น้อง เอาเครือนี้ก่อน โอ้ สุกคาเครือเดี๋ยวนี้ คาเครือเดี๋ยวนี้ ได้ปีแล้ว โอ้ มันกินเบิดพี่น้อง อันนั้นกินเบิดนี่ ปีน้อย ตัดออกก่อน นี่พี่น้อง นี่ นี่นา เห็นบ่ นี่ นี่ สมบูรณ์ สมบูรณ์ ตึงอยู่เลยพี่น้อง ตึงอยู่ นี่ ได้แล้ว ได้แล้ว ได้สี่เลยพี่น้อง สี่เลย สี่เครือเลยบ่าวกึ้นนะ มาชมสวนนี่ ตัวนี้สิตัดออกก่อนพี่น้อง บ่ตึง สิเอาแต่ปี เอาแต่ปีน้อยไปขายก่อน ตัวนี้สิได้แต่ปีแล้วเบิ่งทรงอะ ได้แต่ปีดอก เอาปีน้อยไปขาย แล้งขนาดเลยพี่น้อง ฝนก็บ่ตก นี่ก็ได้แต่ปีแล้วพี่น้องเอ้ย กล้วยบ่สมบูรณ์ ตัวนี้ได้แต่ปีพี่น้องเอ้ย นี่ ได้แต่ปี ได้แต่ปี ปีก็บ่ใหญ่ดอก ปีน้อย โอ้ ปีทั้งพุ้นก็มีเลยพี่น้อง มาเบิ่งบาดนี้ เบิ่งพี่น้องเบิ่ง บ่าวกึ้นได้จักเครือ บ่าวกึ้นได้จักเครือนี่ มาเบิ่งเด้อพี่น้องเด้อ นี่บ่าวกึ้นได้ เอ้ บ่าวกึ้นได้สี่เครือพุ้นเด้พี่น้อง ได้สี่เครือเลย เป็นไดพี่น้อง เป็นได กล้วยบ่าวกึ้นก็ได้สี่เครือพี่น้องนี่ ได้ทั้งปีนำเด้นี่ สี่เครือเลย นี่เห็นบ่พี่น้อง กล้วยบ่าวกึ้น บ่ได้ลงมาเบิ่งจักเทื่อพี่น้อง แหน่ ได้การปะ เรียบร้อยครับ เก็บมาฝากส่ำนี้แหละพี่น้อง บ่าวกึ้นเก็บสวน บ่าวกึ้นมาฝากเด้อ สวัสดีครับผม